Haiphano chwng chini mokolno naikolna koroui thango. Muitu narwkdi. 90% vision loss chwng jora jorao check-up khlaijakma baino mwthagwi mano. Ashwini Netralaya norokni mokolni hamkraini bagwi salbubrumno tongo. Borokni modern equipments tei skilled sak ham nainairok jephru phano tongo norokni bagwi. Ashwini Netralaya ni bwkhaktwi Osa mwtaini jotono kha kaham yapharo. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। 20% ছাড় সোনার গয়নার মজুরিতে, 65% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। দ্বিপাক্ষিক লাকি ড্র, সিমলা, গোয়া ও জয়পুরের honeymoon package, mega draw, থাইল্যান্ডে হানিমুন প্যাকেজ। পাশাপাশি আছে সোনায় সোহাগা, সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Chini langmani joto jorano belai kheno nangkukmani. Chini mokol chwngno o jorano tongthokna bagwi chubao. Haiphano chwng chini mokolno naikolna koroui thango. Muitu narwkdi. 90% vision loss chwng jora jorao check-up khlaijakma baino mwthagwi mano. Ashwini Netralaya norokni mokolni hamkraini bagwi salbubrumno tongo. Borokni modern equipments tei skilled sak ham nainairok jephru phano tongo norokni bagwi. Ashwini Netralaya ni bwkhaktwi Osa mwtaini jotono kha kaham yapharo. Hambai. Ashwini Netralaya, better eyes for a better tomorrow. Welcome to the Department of Microbiology and Biotechnology, School of Natural Sciences, Techno India University, Tripura. The department is aligned with NEP 2020 policy. The course curriculum facilitate all students over here to undergo the research-oriented courses, which is aligned with the industry-oriented manner. And all students over here are getting the overall facility of the high-tech, the modern laboratory facilities in this department. All the faculties in the department are expertise in microbiology and biotechnology. They are providing one-to-one mentoring, high-impact research projects to the student and student-centric learning they are offering, and so that the students can get more industry exposure across the country and they can settle in the high-tech industry in our country. Helping dreams become a reality. Come and join TIUT. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Chuchu Dabura songni jorani simi tongwi phaimani 27 family ni Tiprasa bosongni lukurok achomsa jaga tai sekjakmani koktwma kasai phaikha. Patimung Surendra Nagar Tongbari Lampra hati amchaini koktwma. Demarcation khaijaknani notice mankha hwnkheno Phasal amchaini lukurok lahar kasulaikha borokni amchaino demarcation khairio hwnwi. Phijak koktwmani bisingtwi Ramnagar Outpost tei West Agartala thanani thansa chaitokmung bai khoroknwi drugs baniya khlainairokno arrest khlaikha police. Aboni yagulo borokni yago naitugwi manjakha 10,000 bokol yaba tablet. Phasalo borokno Dorbar Nagar tisakha police. Phasalo talnwini chwrai sakhamnogo sak naijagwi tongmani jorao thwimani patimungno twiwi sakhamnokni saknairokni phaising kok silcham rwkha chwraini nokni bororok. Patimung Kolai Hakor sakhamnokni koktwma. Phasalo sanja jorao kaisa pandani bisingtwi inauguration khlaijakha Jompui Bagmono kwtal swnamjakmani Eden Tourist Lodge. Manjakha Tourism Montri Sushanta Chowdhury, Montri Ratan Lal Nath, Montri Santanu Chakma, MLA Philip Kumar Reang akosong. Srangsal horo khoroksa borokni Samsung mobile achomsa pekhagwi thangmani koktwma. Patimung Udaipur Khilpara CNG station o kisa chabai kaisa kotor patimung yakni patikha amchaini lukurok. Phasal phungo Khowai Dalabir amchaio raid khlaiwi khoroksa desi chuwak phalnaino arrest khlaikha police. Bini yago manjakha 12 bottle o 24 liter desi chuwak. Phasalono bono hangkotor bono tisakha police. Phasalo Montri Shukla Charan Noatia ni manjakmungo Tripura Markfed ni annual general meeting khaijakha. O meeting ni bisingtwi somobai ni talbidal samung bwtang yago naharjakha hinwi sakha Montri Shukla Charan Noatia. Tabuk koktwma sukrubwi. Chuchu Dabura songni jorani simi tongwi phaimani 27 family ni Tiprasa bosongni lukurok achomsa jaga tai sekjakmani koktwma kasai phaikha. Patimung Surendra Nagar Tongbari Lampra hati amchaini koktwma. Demarcation khlaijaknani notice mankha hwnkheno Phasal amchaini lukurok lahar kasulaikha borokni amchaino demarcation khlairiya hwnwi. Patimung tei amchaini lukurok kok silcham rwkha 100 years romwi tongphaimani Chuchu Dabura song. A jaga thai bahai kubun bosongni wngkhana hwnwi. A amchaio tongo 27 family. Jotoi 52 kanirok wngano aroni jaga thai. Abai jorao tabuk achomsa phaiwi khoroksa Sadhana Chakraborty mungwi kubun bosongni borok bahai khe bini jaga thai hinwi sanphaimani. Khoroksa khoroksa family 20 years romwi a jaga thaio bagan kaiwi chawi tongo. Aboni swkang tongwi thangjak tongo. Chuchu Dabura song bahai khe borokni jaga wngwi man hinwi. আমার বাগান দিত না, রক্ত দিব। বাগান দিত না, রক্ত দিব, বাগান দিতে পারে না। আমার বাগান ছয় কানে আছে, দিতে পারে না আমি। আমার ওইটা দিয়েছি। মায়া দিত পোলা সব দিতে পারে না আমি, দিতে পারে না। Chwng oro chwng chini purba purush chwng khaichai hai tongo do. Hwnkhe chwng khaichai haio, chasbas khaichai tongo, agini jugo bo chwng khaichai haio, ma babu chwng khaichai tongo, tak bwsa bwtwi khaichai tongo. Hwnkhe jephuru borok bongni jaga hwnwi borok tak ulik khaiphaikha. Bini mungwi hoito buphang phangsa bo a je o tabuk bekti je dorbar khainai o jaga hwnwi malik hwnwi bo je gosinai. Bini hinwi bo bini buphang phangsa bo kwrwi, pillar kongsa bo kwrwi, chwng bono sinina bo kwrwi. Hwnkhe chwng aswk doroni, aswk juge juge chwng ma babu song, nana song, tabuk chwng bwsa bwtwi khaichai tongo. Hwnkhe bini sinima se kwrwi khe chwng sinima bo kwrwi, tabuk bwsa bwtwi chwng nichinto khaichai tongo. Chini purba purush khaichai tongo. Hwnkhe bo aswk ang se rubber kai 20 bosor wngkha. Tai ma babu song bwswk khaikhe na, tei ani nana song bwswk khaikhe na. Hwnkhe tabuk obo haya se bo tabuk bini jaga hinwi bada khai phaio. Hwnkhe chwng se siniya. Hwnkhe o muhurte ono chwng chini para protibasi rokno chwng salaikha. Naidi chwng to tabuk agini simi janja ja dokhol khai huk chao, mai khaio chao. Hwnkhe tabuk obo hai wng tongo para protibasi rokno saka. Abo to wngmaya. Kebo se kwrwi bo Sadhana Chakraborty phu. Bini para hwnkha hwnkhe Agartala Shibnagar phu. Hwnkhe bo oro bini jaga. Tabuk obo je, tabuk je bortomano je sai tongnai nairok ta. Hwnkhe amo bahai khe wngmanai. Chwng oro ani nok tongo, huk tongo. Hwnkhe chwng tak nok huk yakarinai, bagan yakarinai, chwng amo bai bwsa bwtwi chari tongo, pori tongo, khani tongo, nok songsar pari tongo. Oboni bagwino chwng tini oro, olo khai tosil phaikha, tosil phaiwi chwngno notice rikha, sabo sabo o jaga o occupied khai tong hinwi. Hwnkhe chwng borok bumung swi twlang maikha, chwngno notice rikha, hwnkhe borok tini jaga demarcation khaina hinwi phaio. Hwnkhe chwng para protibesi miliwi omo khe chwng kunu din jibon phano rimaya hinwi chwng obo hai tini para protibesi rok chwngno sogwi jari khaikha ta. Abai kheno teibo sakha borokni a jaga thaino demarcation khlainani notice rwjakha. Phiyaba borokni amchaini demarcation khlainani rwya hwnwi lama ongkhorlaikha kami amchaini lukurok. ঘটনা এখানে আমরা দাদু থেকে, আমরা বাবা থেকে সবাই এখানে বসবাস করছিল। এখন দেখো 80 হইতে 100 বছর হয়ে গেছে। আমার বয়সে তারা প্লাস করলে তো অনেক বছর হয়ে গেছে। আমরা এখানে যে জায়গা প্রয়োগ করে আমরা থাকছিল। এখন পর্যন্ত কালকে পরশু আমরা শুনছি, আমরারে নোটিশ দিছি। নোটিশ ওই রেভিনিউ সার্কেল থেকে নোটিশ দিছি আজকে স্যার এখানে ডিমার্কেশন করার জন্য। কিন্তু এখন দেখা যায় যে তহসিলও আইয়া পড়ছে, কিন্তু তহসিল তারা অপেক্ষা করতেছি, কে জানি আইব। কিন্তু আমরা এখানে ডিমার্কেশন করতে দিব না। আমরা এই জায়গাতে কোনো দিনই আমরা ছাড়তে পারতো না। আমরা এখানে যুগ যুগ ধরে আমরা বাস করছি। এখানে ফল বাগান করে আমরা খাচ্ছি। রাবার গাছ অনেক আছে, আর বাড়িঘরও আছে। সবাই তো এখানে দেখছি। এখানে যেটা নোটিশগুলি দিয়েছে আপনাদেরকে, কতজনের নামে নোটিশ দেওয়া হয়? এখানেও প্রায় 27 জনের নামে এখানে নোটিশ দেওয়া হয়েছে। কতখানি? কতখানি আমরা তো এত কইতে পারতো না, কিন্তু 72.28 একর, মোটামুটি 72 খানি। 72 খানি। হ্যাঁ। 72 খানি মতন এভাবে আপনারা তারা বসবাস হ্যাঁ, আমরা করতেছে। হ্যাঁ, বসবাস করতেছে। তারপরে আপনারা এখানে মতামত কি? আমরা মতামত হচ্ছে আমরা এখানে যুগ যুগ ধরে আমরা বসবাস করছি এখানে। আমরা এই জায়গাটা আমরা ছাড়তে পারবো না, আমরা সবাই একত্রিত। এই জায়গাটার নাম কি? এখানে সুরেন্দ্রনগর, টংবাড়ি, লামপ্রাহাটি। আর এটা মৌজাটা পড়ছে, দুই ভাগে পড়ছে, সুরেন্দ্রনগর অর্ধেক আর চাঁদপুর অর্ধেক। অর্ধেক তহসিলে পড়ছে আন্ডারে। তারপর আমরা যেটা নোটিশগুলি দিয়েছে, আমরা এই এলাকায় বিধায়ক, যে বিধায়ক বিশ্বজ্যোতি দেববর্মা, ইএম রবীন্দ্র দেববর্মা, এই ব্যাপারে আমরা আলোচনা করছি। হ্যাঁ, ওনার লগেও আমরা আলাপ আলোচনা করছি। কি আশ্বাস দিয়েছে? তাইনে আশ্বাস আমরারে দিয়েছি যে কয়েকদিন তা আমরা সময় দেওয়ার লেগে তাইনে কইছি, কিন্তু সময়টা আজকে 28 তারিখ হয়ে গেছে। 28 তারিখ তো আমরা অফিসিয়াল থেকে আসবো বলে আমরা এখানে একত্রিত হয়েছি। আপনারা কি আজকে কি অফিস থেকে আসলে আপনারা আটকাবেন নাকি? আমরা আজকে অফিস থেকে আইলে আমরা আটকামো, আমরা ডিমার্কেশন করতে এখানে দিব না। A patimungno twi kuchuk ujamarok bai kok sajakha, phiyaba mungsa saktharmung naharjakya hwnwi. Phiyaba a patimungno twi joto lukurokno kha khamlaijak. Abo hai khe Tiprasarok tongmani thai bahai khe kubun bosongni jaga thai wngwi man hwnwi. Bureau Report, Chini Khorang. Huijak koktwmani bisingtwi Ramnagar Outpost tei West Agartala thanani thansa chaitokmung bai khoroknwi drugs baniya khlainairokno arrest khlaikha police. Aboni yagulo borokni yago naitugwi manjakha 10,000 bokoili aba tablet. Phasalo borokno Dorbarnogo tisakha police. Phaslo koktwma thumnairokni bwskango kok sanani thangwi Sodor SDPO Deboprasad Roy saka, hoisa koktwmani bisingtwi Ramnagar outpost tei West Agartala thanani thansa sai tongmung bai sangrong sal horo Gangel Road amchaio khoroknwino arrest khlaikha police. Abo hai kheno khungsa bike malkhungno bo seize khlaijakha. Borokni yago naitugwi manjakha 10,000 yaba tablet, hatio aboni hati total lekhai wngnano hwnwi sakha police. Patimungo arrest khlaijaknairokni mung wngkha Sujit Dotto tei Suman Sarkar. Phaslo borokno hangko dorbar nogo tisakha police. Actually, গোপন সূত্রে খবর ভিত্তিতে সেই নেশা বিরোধী অভিযানের যেই আমাদের ধারাবাহিকভাবে চলছে যেটা, সেটা আমরা গত পরশুদিন 26 তারিখ রাত্রি গভীর রাতে আমাদের কাছে খবর আসে, বিশেষ করে ওসি রামনগর আউটপোস্ট এবং মনীষ পাল সাব ইন্সপেক্টর, ওনাদের কাছে খবর আসে যে একটা নেশা সামগ্রী নিয়ে কয়েকজন রামনগরের দিকে আসছে, কোথাও না কোথাও ডিসপোজ করবে। তো পরবর্তী সময় সেই অনুযায়ী এই ইনফরমেশনটা ওসি পশ্চিম থানাকে দেওয়া হয়। অ্যাকর্ডিংলি রানা চ্যাটার্জি সঙ্গে আরও কয়েকজন অফিসার সহ ওই এলাকাতে গিয়ে মানে তল্লাশি চালায় এবং ওই দুইজন ব্যক্তিকে আটক করা হয়। তাদের সাথে একটা বাইক ছিল, সেই বাইক সহ তাদেরকে আটক করা হয় সেই প্রগতি রোড এবং গাঙ্গাইল রোডের ব্যাক সাইড যেটা, ওই জায়গায়। তো অ্যাকর্ডিংলি সার্চ করার পর ওদের কাছ থেকে ইয়াবা ট্যাবলেট পাওয়া যায় 10,000। তো তাদেরকে জিজ্ঞাসাবাদ করা হয় প্রাথমিকভাবে, পরবর্তী সময়ে একটি সুনির্দিষ্ট কেস নেওয়া হয় এনডিপিএসে এবং তাদেরকে কোর্টের থেকে রিমান্ড চেয়ে আনা হয়। প্রাথমিক জিজ্ঞাসাবাদে এতটুকু বোঝা গেছে, বামুটি এবং কালীবাজার এলাকার যে কোনো জায়গা থেকে ওরা এই কন্ট্রাব্যান্ডস, মানে এই এনডিপিএসগুলি ওরা, আইটেমগুলি ওরা কালেকশন করেছে এবং শহরের কোথাও না কোথাও অথবা শহরের বাইরে কোথাও না কোথাও সেগুলিকে তারা ডিসপোজ করার জন্য, মানে বিক্রি করার জন্য নিয়ে আসছিল। তো ওদেরকে জয়েন্ট ইন্টারোগেশন টিমের মাধ্যমে, বিভিন্ন এজেন্সির মাধ্যমে একটা joint interrogation team করে ওদেরকে জিজ্ঞাসাবাদ চলছে এবং আমাদের দৃঢ় বিশ্বাস আমরা এই এনডিপিএস, মানে ইয়াবা ট্যাবলেটের যে সোর্সটা আছে, সেই সোর্সটা আমরা পেয়ে যাব এবং ওকে অ্যারেস্ট করতে পারবো এবং আরও কিছু সিজ করতে পারবো এবং যে যে জায়গাগুলোতে বিক্রি করে ওই নেটওয়ার্কগুলিও আমরা ডিটেক্ট করতে পারবো। তো যাদেরকে অ্যারেস্ট করা হয়েছে, এদের নাম হচ্ছে সুজিত দত্ত, যার বাড়ি হচ্ছে উত্তর বামুটিয়া, এবং আরেকজন সুমন সরকার, যার বাড়ি হচ্ছে কালিকাপুর। বাজার মূল্য কত? আর যে বাইকটা আছে, সেই বাইকটার নাম্বার হচ্ছে, বাইকের নাম্বারটা কই? কই রাখছি? TR 01 P 6732। বাইকটা কোন নিজেরই? হ্যাঁ, নিজের বাইক। এখন যেহেতু ডকুমেন্টগুলি আমরা চেক করছি সব। আর বাজার মূল্য কেমন? বাজার মূল্য 10 টু 12 লাখস হবেই এখন যেটা বাজার মূল্য, 10 টু 12 লাখস। কালো বাজারে এটা। Abo hai kheno borokni tubujakha o yaba tablet abono twiwi chaitugwi naitugmung ongkhorjak police. Abo hai khe phainai salo bo phekmungni baniya khlainairokno romnani bagwi saktharmung naharjaknai hwnwi sakha police. Rajkhor Agulini simi Pranamni kokthum, Chini Khorang. Phasalo talnwini chwrai sakhamnogo saknaijagwi tongmani jorao thwimani patimungno twiwi sakhamnokni saknainairokni phaising koksilsamung rwkha chwraini nokni bororok. Patimung Kolai Hangkor sakhamnokni koktwma. Haino hai khakama singsa patimung patikha sakhamnogo saknaijagwi tongmani jorao thwikha talnwini chwrai. Patimungno twiwi thwinai chwraini nokni bororok sakha, salbrwi swkang sakhamya wngwi Kondasora sakhamnokni simi Kolai sakhamnogo refer khlai rohorjakmani. Aboni yagulo kwcharo kisa sakhamwi tongmani. Abo hai kheno phar saltwi borok a chwraino tei kongsa injection rwmani sakhamnokni khoroksa nurse. Injection rwmani logi logino thwikha a chwrai hwnwi. Aboni bagwino sakhamnokni saknainairokni phaising koksilsamung rwkha thwinaini nokni bororok. আমরা বাড়ি রানীপুকুর, কলাপাড়া। কোন জায়গা? হ্যাঁ? গন্ডাছড়া? গন্ডাছড়া। আচ্ছা, কিতা হইছে আপনার বাচ্চা? কিতা হইছে মানে, সোমবারে আনছিলাম হসপিটালে, তো স্যারে রেফার দিয়ে দিছে এখানে। কুলাই? কুলাই। তো আবু সুস্থ হইছে। গত রাত্রে 2 ঘন্টা পর পর, 2 ঘন্টা পর পর আধা এমএল করে দুধ খাওয়াইছে, মার দুধ, ওই 5 দিয়ে। তাহলে সকালে চেক করে, সকালে পরীক্ষা কইরা স্যারে কইছে কি যে 12 ml কইরা দুধ খাবাইবা। আচ্ছা। মাতৃ টাইম। তাহলে আমি বাইরে রইছি। তাহলে ফলাদার লই আর বৌমা থাকে এখানে। আর কত পরে ফলাদারে বার করে দিছে, দুইটা ইঞ্জেকশন মারি দিছে। আচ্ছা। না, না যে। এরপরে? তারপর কি? অন ফলাদা কইব। ইঞ্জেকশন দেওয়ার পরে কি হইছে? এই ইঞ্জেকশন দিছে মাত্র ওই শেষ। মারা গেছে? 1 সেকেন্ড টিকছে না। লগে লগে কি, সঙ্গে সঙ্গে কি ডাক্তার আইছে? আইছে না। আইছে না? ইঞ্জেকশন কবে দিছে, আজকে? ও, বেশিক্ষণ হইছে। আর একবারে পরিপূর্ণ সুস্থ। আচ্ছা, বাচ্চার বয়স কত ছিল? 2 মাস। এই কি, ডাক্তার এখনো পর্যন্ত আইছে না? না, না, না। 12:30 বাজে এখনো উঠাইছিও না। গন্ডাছড়া হসপিটাল থেকে ডেলিভারি হয়েছে গন্ডাছড়া। ও, ডেলিভারি গন্ডাছড়া? গন্ডাছড়া। গন্ডাছড়া হইছে। আর এই জায়গা তোমরা রেফার দিছে আর কি, না? হ্যাঁ, হ্যাঁ, এখানে রেফার দিছে। সোমবার বিকালে, রাত্রে। আচ্ছা, ওর সমস্যা হয়েছিল কিতা? সমস্যা হয়েছে মানে শব্দটা একদম আয় না আর কি। ওই এর লাগি ওই রেফার দিয়ে দিছে স্যারে। আচ্ছা, এরপরে নার্সে ইঞ্জেকশন দিছে? হ্যাঁ, নার্সে ইঞ্জেকশন দিয়ে দিছে। দুইটা এক লগে ইঞ্জেকশন মারি দিছে। কোন সময় দিছে? কিছুক্ষণ আগে? হ্যাঁ, কিছুক্ষণ আগে। এখন কি মারা গেছে? মারা গেছে। ডাক্তার আসেনি? এখনো তো এখনো পর্যন্ত দেখা নাই। আরো আমার ডাক্তারে কোদানি দিতে আছে, যেখানে এখানে গিয়া বলে অভিযোগ করতাম। আচ্ছা, কোন ডাক্তার চিনেননি? ওই তো, ওই তো। নাম, নাম বা নাম তো হয় না। আচ্ছা। আমার রুমে ডাক দিছে, গেছি, এখানে ওই আমার কোদানি দিতে। কি কইছে ডাক্তারে? এখানে অভিযোগ, এখানে অভিযোগ করতাম। আচ্ছা। আপনি, মানে, বাচ্চাটা তো মারা গেছে কুলাই হাসপাতাল? হ্যাঁ, কুলাই হাসপাতাল। Phiyaba patimungno twi sakhamnokni saknainirok sungjakha hinkhe patimungno twi gosinani nailiya. Phaidi hinkhe tabuk sakhamnokni saknaini tamo sakha khwnawi nailaiano lukurok. তো কালো হয়ে গেছে বলে। তো তারপরে ইয়ে করা হয়েছে, তারপরে ওই emergency doctor attend করছে। এটা আমি তো সকালে সব কিছু দেখাইছি, মোটামুটি ঠিক আছে। আমরা কালকে থেকেই ফিডিং স্টার্ট করছি, মানে খাওয়া দাওয়া স্টার্ট করছি আর কি, পাইপ দিয়া। তো তারপরে তো আজকে দেখে এলাম, মোটামুটি ইয়ে আছে। তো তারারে কইলাম, "আজকে পাইপ দিয়েই খাওয়াও, আমরা তো ফিডিং আস্তে আস্তে বাড়াই।" তো তারারে বাড়াইতে কইছি, আজকে, কালকে 8 ml, আজকে 12 ml, এরকম করে বাড়াইতে কইছি আর কি। তো তারপরে হয়তো সকালে টকালে খাওয়াইছে তারা, ঠিক আছে। তো সিস্টার তো অ্যাজ ইউজুয়াল আগের মতনই ইঞ্জেকশন দিতে, এখানে কোনো চেঞ্জ হওয়ার দরকার নেই। আর আমরা সাইড থেকে আমরা কি লেগে ইয়ে করবো? যেদিন আইসে অনেক খারাপ আসছিল, তারা রেফারও কওয়া হয়েছে, তারা গেছে না। ঠিক আছে। সমস্যাটা কিতা আসলো, স্যার? যে সেপসিস ইনফেকশন। আচ্ছা, স্যার। তো হয়তো আজকে সাডেনলি হয়েছে, মানে অ্যাসপিরেশনও হইতে পারে, অ্যাক্সিডেন্টালি ভিতর থেকে দুধ ঢুকতে পারে না। তো আমি যেটা ইয়ে করতেছি, এটা ইয়ে আর কি, সকালে তো মোটামুটি আগের তুলনায় মোটামুটি ভালোই আসছিল। আমি কইতাম, মানে, কম্পেয়ার করলে আগের তুলনায় ভালোই, ঠিক আছে। তো আমি কাউন্সিলিং ডেইলি কথা কই, আজকেও তেমন কথা কই আইছি, সাডেনলি তারা ইয়ে হয়ে গেছে কইছে, ঠিক আছে, কালো হয়ে গেছে বা ইয়ে শ্বাসকষ্টের মতো হয়ে ইয়ে হয়ে গেছে আর কি। তো তারা সিস্টার, তো তারা অ্যাজ ইউজুয়াল দিছে, তাই তারা মনে করছে সিস্টার ইঞ্জেকশন দিয়ে মাইরা লাইছে। কেউ মারবো এরকম তো হয় না, ঠিক আছে। তো এটাই আর কি। না, তাদের অভিযোগ হয়েছে ইঞ্জেকশন পুশিং করানোর পরেই বাচ্চাটা কিছুক্ষণ পরে মারা গেছে। আর আগে মারছেন, মারা গেছে না কি লেগে? আজকে 5 দিন, 6 দিন চলতেছে, আগে মারা গেছে না কি লেগে? আগে রেফার করার সময় তো গেছে না তারা, আমরা এখানেই করো যা কিছু, ঠিক আছে। এখন পেশেন্ট পার্টি তারা তো জানার কথা বলে, তারা কমপ্লেন করতেই পারে, ঠিক আছে। তো এটা নিয়ে তো আমরা তো, তুমি চেক করতে পারেন, সব নোট টোট আছে সুন্দর করে, যা আছে সব লেখা আছে A to Z, ঠিক আছে। তো আমরা emergency doctor attend করছে, ডক্টর রূপক, তো হে দেখছে, তো এরকমই পাইছে আর কি, ঠিক আছে। তো তারা কওয়া হয়েছে, তারপরেও তারা অভিযোগ করলে তো কিছু করার নেই। Phiyaba patimungni kubui koktwma tamo patimungno twiwi chaitugwi naitugmungo ongkhormani yagulono sawi manai. Phasla patimungno twiwi uphla kaphla sakha Dholai hangkhorni Kulai sakhamnok. Bureau Report, Chini Khorang. Phasal sanja jorao kaisa pandani bisingtwi inauguration khlaijakha Jompui Bangmono kwtal snamjakmani Eden Tourist Lodge. Manjakha Tourism Montri Susanto Chowdhury, Montri Ratan Lal Nath, Montri Santana Chakma, MLA Philip Kumar Reang akosong. কাটো, কাটো, কাটো। ধরছি, ধরছি, আরো যাও, আরো যাও, আরো যাও। এবার দেখি, কাটো দেখি। বাহ, fine. Thank you. Phasalo khatong tongthokni bisingtwi Tourism Montri Susanto Chaudhary, Montri Ratan Lal Nath ni yak romwi chengjakha Jompui Bangmonni Eden Tourist Lodge. Aswk borokni logio manjakha Montri Santana Chakma no khobwi tei kubun adongrok. Abo hai kheno paithago koktwma thumnairok bai kok sakha Montri Susanto Chaudhary. Tripura রাজ্যের একমাত্র hill station Jampui ভাঙমনে সেটা অবস্থিত এবং পর্যটকদেরকে আকৃষ্ট করে রাজ্য থেকে এবং রাজ্যের বাইরে থেকে। কিন্তু পরবর্তী সময় যখন আমরা দেখলাম, বিশেষ করে আমাদের সরকার প্রতিষ্ঠিত হওয়ার পর, যে এই ইডেন ট্যুরিস্ট লজে যা ফ্যাসিলিটি থাকার কথা ছিল বা প্রয়োজন ছিল, সেই ফ্যাসিলিটিগুলো নেই। মানুষ এখানে আসে, এখানে যে ন্যাচারাল বিউটি সেটাকে উপভোগ করার জন্য, ওয়েদারকে উপভোগ করার জন্য এবং পাশাপাশি থাকা খাওয়া, এই যে ফ্যাসিলিটিসগুলো, সেইগুলো প্রয়োজনীয়তা রয়েছে। কিন্তু আমরা দেখলাম যে যেই ফ্যাসিলিটিগুলো থাকা প্রয়োজন, সেগুলো সরকার তদানীন্তন সময়ে তারা প্রোভাইড করতে পারেনি। তাই পর্যটকদের যে ফুটফল থাকার কথা ছিল বা আমাদের যে রেভিনিউ আসার কথা ছিল, সেই রেভিনিউ সেখান থেকে আসছে না, বা বিভিন্ন সময় বিভিন্ন অ্যাঙ্গেল থেকে কমপ্লেন বা বিভিন্ন সাজেশন আমাদেরকে প্রদান করা হয়েছে। আমাদের সরকার 18 সালে এসছে, পর্যটন নতুন করে আবার পথ চলা শুরু করেছে নতুন পরিকল্পনা নিয়ে। 23 সালে আবার মানুষের আশীর্বাদ নিয়ে দ্বিতীয়বার সরকারে আমরা প্রতিষ্ঠিত হয়েছি এবং প্রমোফেস্ট, যেটা গত 2024 সাল থেকে আমরা ত্রিপুরা রাজ্যকে বহির্রাজ্যের সঙ্গে, বিশ্বের বিভিন্ন দেশের সঙ্গে পর্যটনের মানচিত্রে যুক্ত করার জন্য একটা উদ্যোগ গ্রহণ করি প্রমোফেস্টের মাধ্যমে। এবং যে সাড়া আমরা পেয়েছি, এই ইডেনে আমরা যখন এলাম প্রমোফেস্টের জন্য ভাঙমনে, তখন আমরা যে পরিস্থিতি দেখলাম, তৎক্ষণাৎ আমরা সিদ্ধান্ত নিলাম যে এই ইডেন ট্যুরিস্ট লজকে আমরা দুটো ধাপে আমরা রিনোভেট করব। একটা ধাপে আমরা রিনোভেট করব, রিফারবিশমেন্ট করব, আর যে পুরনো বিল্ডিংটা রয়েছে সেটাকে আমরা নতুন করে তৈরি করব, একদম নতুন বিল্ডিং বা তার নতুন কনস্ট্রাকশন করব। ডাইরেক্টর সেক্রেটারির সাথে কথা বলে, মাননীয় মুখ্যমন্ত্রীর সাথে কথা বলে, ফিনান্সের সাথে কথা বলে প্রকল্প সেখানে আমরা সাবমিট করলাম এবং খুব তাড়াতাড়ি আমি ধন্যবাদ জানাবো ট্যুরিজম ডিপার্টমেন্টকে। এই যে বিল্ডিংটা, যেটা আপনারা বলেছেন যে এখানে পরিকাঠামোগত অভাব ছিল, সেটা আপনারা দেখতে পাচ্ছেন আজকে প্রায় 5 কোটি টাকার কাছে ব্যয় করে আমরা এই নতুন যে পরিকাঠামো সেটা আমরা তৈরি করেছি। একটা স্টার ক্যাটাগরির হোটেল যা ফ্যাসিলিটি প্রোভাইড করা হয়ে থাকে, আপনি স্যুট রুম থেকে বলুন, রেস্টুরেন্ট বলুন, লেট্রিন, বাথরুম বা এখানে টেরেসের মধ্যে বসার যে জায়গা বা সমস্ত কিছু ফ্যাসিলিটি, মানুষ যাতে এসে এখানে একটা পজিটিভ নোট নিয়ে, একটা পজিটিভ মানসিকতা নিয়ে এখান থেকে যেতে পারে বা দ্বিতীয়বার যেন আসতে পারে, তার জন্য এটা পর্যটকদের জন্য উৎসর্গ আজকে আমরা করব। আমাদের সিনিয়র মিনিস্টার, ত্রিপুরা রাজ্যের কৃষি বিদ্যুৎ দপ্তরের মাননীয় মন্ত্রী রতনলাল নাথ রয়েছে, আমাদের সভাধিপতি রয়েছেন জেলা পরিষদের শান্তনা চাকমা, আমাদের মাননীয় মন্ত্রী ক্যাবিনেটে রয়েছেন, ফিলিপ রিয়াং রয়েছেন, আমাদের এমডিসি রয়েছেন। আমরা প্রত্যেকে, ট্যুরিজমের সেক্রেটারি, ডাইরেক্টর, আমরা প্রত্যেকে মিলে আজকে এটাকে জনগণের জন্য এবং পর্যটকদের উদ্দেশ্যে উৎসর্গ করব। আরও কিছু কাজ আমাদের বাকি রয়ে গেছে, আগামী 10 থেকে 15 দিনের মধ্যে সেগুলো টোটাল আমরা কমপ্লিট করব এবং আপনারা দেখবেন আগামী 2-3 বছরের মধ্যে আমাদের যে পুরনো বিল্ডিংটা, সেটা কমপ্লিটলি ডিসম্যান্টেল করে আমরা নতুন বিল্ডিং, 3 স্টার ক্যাটাগরির হোটেলের মতো আমরা রূপ দেব। তাই এই পার্ট এবং আগের যে পার্ট, যেটা আমি বলেছিলাম যে দুটো ধাপে আমাদের প্ল্যান, এই দুটো ধাপে প্ল্যান আমরা সম্পন্ন করে এটা ট্যুরিস্টদের স্বার্থে আমরা উৎসর্গ করব। Bureau Report, Chini Khorang. Swrang sal horo khoroksa borokni Samsung mobile achomsa pekhagwi thangmani koktwma patimung Udaipur Khilpara CNG station o kisa chabai kaisa kotor patimungni yakni katikha amchaini lukurok. Patimungno twi koktwmani bisingtwi saimankha, sangrong sal horo hana nungya mungwi khoroksa borokni Samsung mobile phone pocket bisingo tongmani jorao achomsa tungwi hogo ongkhormani nugwi hana nungya a mobile phone no tikhlai tubumani kisani yagulono mobile pekhagwi thangkha hwnwi patimungo tongnai amchaini lukurok sakha. CNG station o abohai patimung patimani bai kaisa kotor patimung patikhamo hwnwi kisa chabai kaisa kotor patimungni yakni katikha. এটা আমার Samsung mobile, পকেটের মধ্যে, হ্যাঁ। মুহূর্ত আছে দেখছি। হ্যাঁ, হ্যাঁ। তাড়াতাড়ি রাস্তা ফালাইছি আর কি। এই যে পুরা মোবাইলটা একদম খুঁজে গেছে, স্যামসাং কোম্পানির মোবাইল। ও, এটা কি মানে পুরা মোবাইল অটোমেটিক হয়ে গেছে? অটোমেটিক, অটোমেটিক, পকেটের মধ্যে ধোঁয়া আরম্ভ হয়েছে। ও, আচ্ছা। এই যে পুরা খুঁজে গেছে মোবাইল। ও, এটা অটোমেটিক না? হ্যাঁ। এটা আপনার নাম? আমার নাম হান্নান মিয়া। এটা কোন জায়গা এটা? এটা খিলপাড়া সিএনজি সামনে। আচ্ছা, আচ্ছা। Phiyaba tamoni bagwi abai kasomsa pekhakna khlaikha a mobile phone, abono twiwi mungsa saimanya kho. Technical errors, battery short circuit, haiya khe ba overheating ni possibilities wngwi mano hwnwi khakamung. A patimungni yagulo sakthari mobile phone use khlainani bagwi sakha amchaini lukurok. Udaipurni simi Rajini kokthum, Chini Khorang. Phasal phungo Khowai Dalabil amchaio raid khlaiwi khoroksa desi chuwak phalnaino arrest khlaikha police. Bini yago manjakha 12 bottle o 24 litre desi chuwak. Phasalo no bono hangkotor bornogo tisakha police. এরপরে তুমি Patimungno twi Subhas Park outpost ni OC sakha borokni thani koktwma sokphaijak tongmani hai kheno phasal phungo raid khlaiwi desi chuwak baniya khlainai Harilal Debbarmano arrest khlaikha hwnwi. Aboni yagulo bini nogo naitugwi manjakha 12 bottle o 24 litre desi chuwak. Abo hai kheno patimungno twiwi kok sungjakha hwnkhe gosiwi rwkha hwnwi. দেখুন, খোয়াই শহরটাকে মাদক মুক্ত রাখতে আমরা সচেষ্ট এবং সর্বদা আমরা কাজ করে যাচ্ছি। তো খোয়াই শহরে আমাদের কাছে একটা খবর আছে যে কয়েকদিন ধরে হরিলাল দেববর্মা, বাবার নাম সোনামণি দেববর্মা, পাইজাবাড়ি, বাইজালবাড়ি পিএস, উনি দেশীয় মদ প্রায় দিনে এনে খোয়াই শহরে সাপ্লাই দেন এবং ওইখান থেকে যারা মদ খায়, তারা কিনে খায়। তো এই খবরের ভিত্তিতে আমরা এবং আমাদের যে ডিআর পুলিশ আছে সাদা পোশাকে, ওরা মিলে আমরা ধলাবিলে রেডে বসি এবং আজকে সকালে আমরা ওই যে লোকটা হরিলাল দেববর্মা, ওনাকে প্রায় 12 বোতল মদ শুদ্ধ ধরি। ওনার কাছে এই মদগুলি উনি স্বীকার করে যে উনি শহরে বিক্রি করার জন্য এই মদগুলি এনে আনছিল। তো সেই হিসাবে তাকে আমরা যে 69T অ্যাক্টে আমরা অ্যারেস্ট করি এবং মদগুলিকেও সিজ করি। এখন আমরা ওনাকে কোর্টে প্রডিউস করব। কত লিটার মদ হবে, স্যার? এখানে 24 লিটার মদ। Aboni yagulo bini mungwi kaisa dorbar yago naharjakha hwnwi sakha police. Phasalono bono hangkotor bornogo tisakha police. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Khowaini simi Biplabni kokthum, Chini Khorang. Phasalo Montri Shukla Charan Noatia ni manjakmungo Tripura Markfed ni annual general meeting khlaijakha. O meeting ni bisingtwi somobaini dalbidal samung bwtang yago naharjakha hwnwi sakha Montri Shukla Charan Noatia. চলুন সকলে মিলে একটা জোরে করতালি। Aswk koktwma thumnairokni bwskango kok sanani thangwi Montri Shukla Charan Noatia sakha, Tripura Markfed ni luachijakma bai bisik brumni hai kheno dakhlaibo khlaijakha annual general meeting. O meeting ni bisingtwi dalbidal samung bwtang yago naharjakha. Abo hai hwnwi sakha Montri Shukla Charan Noatia. রাজ্য সরকারের সমবায় দপ্তরের যুক্ত এই মার্কফেড marketing cooperative, তাদের প্রত্যেক বছরের মতো এই বছরেও annual general meeting তারা আয়োজন করা হয়েছে তাদের কমিটির মাধ্যমে। এবং এই মার্কফেডের পিএসইউ হিসাবে তারা বিগত দিনে বিভিন্নভাবে তারা ব্যবসার সঙ্গে যুক্ত আছে মার্কেটিংয়ে। বিগত দিনের মতো এই বছরও বিভিন্ন অ্যাক্টিভিটিস তারা রাখা হয়েছে। Annual general meeting, annual general meeting এটা অত্যন্ত গুরুত্বপূর্ণ। বৎসরের বিভিন্ন ব্যবসা বা বিভিন্ন অ্যাক্টিভিটিস উপর আলোচনা রাখা হয় এবং এই প্রোগ্রামের মাধ্যমে আগামী বছরেও তাদের বিভিন্ন সিদ্ধান্ত, বিভিন্ন উদ্যোগ যে মার্কেটিং ইনক্রিজ করার ক্ষেত্রে সাধারণ মানুষের কাছে এই দপ্তরের মাধ্যমে পরিষেবা দেওয়ার ক্ষেত্রে অত্যন্ত গুরুত্বপূর্ণ দায়িত্ব নিয়ে কাজ করছে। আপনারা জানেন, সমবায় দপ্তরের অনেক বছরের পর এই বছরে আমরা নতুনভাবে আরও উদ্যোগ গ্রহণ করা হয়েছে। আগরতলায় পৌরসভার সাথে রাজ্যের মাননীয় মুখ্যমন্ত্রী ওনার উপস্থিতিতে যতগুলি আমাদের সমবায় সঙ্গে যত কোঅপারেটিভ সোসাইটি যুক্ত আছে, তাদেরকে নিয়ে আমরা ফেয়ার ফেস্টিভ্যাল রাখা হয়েছে 4 দিন ব্যাপীর জন্য। তো এই বছরে আমরা এই উৎসব বা মেলার মাধ্যমে মানুষের যে চাহিদা এবং সেখানে খুব উৎসাহিত মানুষ এটা যে আমাদের কোঅপারেটিভের মাধ্যমে কি কি ব্যবসা করছে, কি কি জিনিস নিজস্ব তৈরি করছে, সেটার উপর নির্ভর করে এই বছরে সেটা প্রোগ্রাম রাখা হয়েছে। তা আজকে আমাদের ত্রিপুরার সমবায় মার্কেট বলুন, আইতরমা বলুন, প্রাইমারি মার্কেটিং বলুন, ল্যাম্পস বলুন, প্যাক্স বলুন, সবগুলি আমরা নতুনভাবে আরও মানুষের কাছে পৌঁছানোর জন্য বিভিন্ন অ্যাক্টিভিটিস আমরা নিয়ে থাকি। Aswkni panda montri Shukla Charan Noatia no karwi bo manjakha MLA Minarani Sarkar tei kubun adongrok. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। 20% ছাড় সোনার গয়নার মজুরিতে, 65% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। দ্বিপাক্ষিক লাকি ড্র, সিমলা, গোয়া ও জয়পুরের honeymoon package, mega draw, থাইল্যান্ডে হানিমুন প্যাকেজ। পাশাপাশি আছে সোনায় সোহাগা, সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Welcome to ICFAI University, a hub of knowledge, innovation, and excellence. Step into a world of endless possibilities and shape your future with us. At ICFAI University Tripura, we are committed to academic brilliance. Our diverse programs are designed to empower students with knowledge, skills, and innovation-driven learning, engineering the future with advanced technology and innovation, shaping tomorrow's legal experts with in-depth knowledge and practical exposure, training compassionate healthcare professionals to make a difference, building future sports professionals and educators. At ICFAI University, education goes beyond classrooms. Experience the best of academics, sports, and culture with our vibrant events. iCareer, the state's best cultural extravaganza with world-class infrastructure, high-speed Wi-Fi, and a tech-enabled campus, we ensure a seamless learning environment. High-speed 2.5 Gbps capacity Wi-Fi 6 coverage across the campus, hostel, and classrooms makes ICFAI University Tripura a true giga campus. Join us and turn your dreams into reality. Your journey towards success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Chuchu Dabura songni jorani simi tongwi phaimani 27 family ni Tiprasa bosongni lukurok achomsa jaga tai sekjakmani koktwma kasui phaikha. Patimung Surendra Nagar Tongbari Lampra hati amchaini koktwma. Demarcation khlaijaknani notice mankha hwnkhe no Phasal amchaini lukurok lahar kasulaikha, borokni amchaino demarcation khlairiya hwnwi. Hwijak koktwmani bisingtwi Ramnagar outpost tei West Agartala thanani thansa chaitokmung bai khoroknwi drugs baniya khlainairokno arrest khlaikha police. Aboni yagulo borokni yago naitugwi manjakha 10,000 bo koila aba tablet. Phasalo borokno dorbar nogo tisakha police. Phasalo talnwini chwrai sakham nogo sak naijagwi tongmani jorao thwimani patimungno twiwi sakham nokni sak nainairokni phaising kok suchang rwkha chwraini nokni bororok. Patimung Kolai Hakor sakham nokni koktwma. Phasal sanja jorao kaisa pandani bisingtwi inauguration khlaijakha Jompui Tangmano kwtal swnamjakmani Eden Tourist Lodge. Manjakha Tourism Montri Sushanta Chowdhury, Montri Ratan Lal Nath, Montri Santana Chakma, MLA Philip Kumar Reang akosong. Srangsal horo khoroksa borokni Samsung mobile achomsa pekhagwi thangmani koktwma patimung Udaipur Khilpara CNG station o kisa chabai kaisa kotor patimung hwnwi patikha amchaini lukurok. Phasal phungo Khowai Dalabir amchaio raid khlaiwi khoroksa desi chuwak phalnaino arrest khlaikha police. Bini yago manjakha 12 bottle o 24 liter desi chuwak. Phasalo no bono hangkotor bonogo tisakha police. Phasalo Montri Shukla Charan Noatia ni manjakmungo Tripura Markfed ni annual general meeting khaijakha. O meeting ni bisingtwi somobai ni talbidal samung bwtang yago naharjakha hinwi sakha Montri Shukla Charan Noatia. Tabuk koktwma sukrubwi. Phasalo kaisa pandani bisingtwi talbidal bodol yakarwi six family ni 13 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha AGS Sunil Debbarma, Teliamura East Division ni Achuphang Ratan Debbarma, Tangphang Dhananjay Reang akosong. Long live! Tipraland long live! Long live, long live! UDPT long live! Long live, long live! IWFT long live! Long live, long live! Aswla Mungiakami block ni BAC chairman Sunil Debbarma ni tongthai nogo Teliamura IPFT East Divisional Committee ni luachi jakma bai khlaijak kaisa nokhla kuthum panda. Manjakha Sunil Debbarma, Teliamura East Division ni Achuphang Ratan Debbarma, Tangphang Dhananjay Reang akosong. Hambai, chini media songno. Tini chini IPFT o soi family, 13 voter, chini IPFT bana rong phaikha, borok IPFT Tipraland no hamjagwi, chini Holaidia ebong Purbo Block TTAADC village ni soi family, 13 voter, borok tini IPFT join khaimani bisingtwi chwng borokno lamsok naharkha. Chwng bwskango chini IPFT kaisano demand, Tipraland, o Tipraland maya sakno chwng andolon khainani bagwi chwng bwskango agugwi tongo. Aboni bagwi borokno tini je phainairokno belai belai kheno ani kha bai khuk bai lamsogo ebong IPFT party torof theke lamsogo. A pandani bisingtwi dalbidal bodol yakarwi six family ni 13 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha pandao mansunai narwairok. Khowai simi Biplabni kokthum, Chini Khorang. Haino hai senior class ni student rok bai junior class ni student rok mentally tei physically abuse khlaijakmani kok samung kasaka. Patimung Anand Nagar Doctor B R Ambedkar English Medium School Boys Hostel ni koktwma. A patimungno twiwi satokjaknai chwraini buma saka, a chwraino room rok tala rwui tongo. Abo simi teibo dalbidal satok pitok khlaijakmani kok silchamo rwkha chwraini nokni bororok. B আর আম্বেদকর English model স্কুলে পড়াশোনা করে, বা গত 2 বছর ধরে আমি ভর্তি করে দিয়েছিলাম, কিন্তু গত বছরও 3 মাসের মতো ভালো ছিল। তারপর তারা এই বড়রা টর্চারিং করে, তারপর হোস্টেল কর্তৃপক্ষকে জানালাম। হোস্টেল কর্তৃপক্ষ তারা স্কুল যে এইচএম তাদেরকে জানানোর পরে গার্জিয়ানরে ডাকানো হয়েছে। ওরা এখানের যে তারা আছে কমিটিতে, তারা ওরা জানানো হয়েছে, তারা বসে এটা মিউচুয়াল করেছে, বলছে আর করবো না। তারপরে সেম টু আবার মাসখানেক পর দিয়েই তারা এরকম করলো। করার পরে আমি বাড়িতে নিয়ে এসেছি, বাড়ি থেকে আসা যাওয়া করে। তো এইবারও সেম গত হাফ ইয়ারলি পরীক্ষা পর্যন্ত আমি বাড়িতে রেখেই স্কুলে পাঠাইছি। তারপরে স্যারে যে ওই হোস্টেল সুপারিনটেন্ডেন্ট, তাই কইলো যে এখানে আগের থেকে ওখানে ভালো হয়েছে, আপনি হেরে দিয়া যান। দিয়েছি গত 15 থেকে 20 দিন হয়েছে। তারপর দেওয়ার পরে তারা বড় ক্লাসের স্টুডেন্টরা অত্যাচার করে। তা আমারে ফোন করে, এই হোস্টেলের যে সিকিউরিটি, তাই মোবাইল দিয়ে ফোন করছে, ফোন করে কইছে যে, "মা, আমারে তুমি আয়ো, তুমি আয়ো, আমারে একটা ব্যাট লইয়া এই টর্চারিং করছে।" আমি কইছি, "কি হইছে?" তারপরে আমার এক স্টুডেন্ট ফোন করে কয়, "600 টাকা চার্জ, এই ব্যাটের দাম 600 টাকা দিতে হইব।" আমি কইছি, "কি এর?" প্রথমত কইছে ব্যাটের দাম না, প্রথমত কইছে যে, "আন্টি, হে আমার তে হাওলাত নিছে।" ওটা মিথ্যে কথা, হাওলাত নিছে না। হোস্টেলে যে ব্যাটটা খেলছে, এটা ভাঙাই আছিল। ব্যাটটার দাম কইছি, যদি ভাইয়া ভেঙে দেয়, আমি দিমু। কিন্তু হোস্টেলের সুপারিনটেন্ডেন্টে জানাইছি, তাই কোনো পদক্ষেপ নিছে না। আর ওই স্টুডেন্টরা শারীরিকভাবে কন্টিনিউ অত্যাচার করছে। গত বছরও ছাদের উপরে নিয়ে মারছে। এটা লইয়া অনেক দরবার হইছে, তারা কিন্তু কোনো কিছু সমাধান করছে না। আমি আবার এবার স্যারেরা রিকোয়েস্টে আমি হোস্টেলে দিলাম, দেওয়ার পরে স্যারেরা ইয়ো কোনো ইয়ে করে না। সেই স্টুডেন্টরা মনে হয় যে টিচার, আর যে hostel superintendent Rajesh sir, তাইনে হইতেছে স্টুডেন্ট। তাইনের সামনে স্টুডেন্টরা, আমি দাঁড়ায় রয়েছি, স্যারেরে আমি কইলাম, "স্যার, এটা কিতা করতাম?" স্যারে কইলো, ইয়ে করছে, এই, "তোমরা এটি কইরো না।" স্যারেরে উল্টা তারা শাসাইতেছে। আর আমার ছেলে দেখছে, 4 দিন ধরে ডেস্ক তালা দিয়ে রাখছে, একদিন পুরা দরজা তালা দিয়ে রাখছে। রাজেশ স্যার রাত্রেবেলা ওই বাইরের থেকে আইছে, কই জানি অফিসের কাজে গেছিল, বাইরের থেকে 9:30টার সময় আইছে, আইসে পরে আমার ছেলে জানাইছে যে, "স্যার, আমার দরজা তালা দিয়ে রাখছে, আমি ঢুকতে পারি না। আজকে ডেস্ক তালা দিয়ে রাখছে, আজকে 3 দিন গিয়ে 4 দিনও পড়ছে।" এরপরে স্যারে স্টুডেন্টরে রিকোয়েস্ট করে যে, "স্যার, ইকিরে তোরা দরজাটা খুলে দে।" স্যারেরে কয়, "না, খুলতাম না, হ্যাঁ যদি 600 টাকা না দে, তাহলে আমি খুলতাম না।" অথচ আমার ছেলের থেকে 180 টাকা নিছে গা, নেওয়ার পরও তারা আমার ছেলের নোট বই, এরপরে ওই যে স্কুলের গ্রুপে যে পড়াটি দেয়, আমি এটি জেরক্স করে দিছি, এটিও তারা নিছে গা। এটি ছিঁড়া টিরা ফেলাই দিছে। আমি মাননীয় মুখ্যমন্ত্রীর কাছে আবেদন রাখছি, সুষ্ঠু বিচার যেন হয়। A patimungno twi hostel naikolnaino sungjakha hinkhe sakha, hostel ni condition kaham no hinwi, phiyaba 12 ni student rok TC rwui hostel ni rohorwi rwkha hinwi. এরকম ধরনের অভিযোগ এসছে, এই বিষয়ে কি বলবেন আপনি? যারা করছিল এরা তো 12-এর ছাত্র, 12 তো টিসি দেওয়া যায় না। এই স্কুলের পরিকাঠামোটা এখন কি অবস্থায় আছে? আপনি তো দায়িত্বে আছেন দীর্ঘদিন যাবত, কি অবস্থায় আছে এখন? অবস্থা ভালো, কিন্তু বিদ্যালয় পরে স্টুডেন্ট কমে আছে। এবং স্টুডেন্টের উপরে এরকম ভাবে অত্যাচারটি কি কারণে হইতেছে? অত্যাচার হয় না, অত্যাচার হয় না। এটা হে করছে কইয়া তারাও আগে করছে আর কি, এটা অ্যাডভান্স করে। তারা ক্লাসরুম এবং খাওয়ার ডেস্ক কি কারণে তালা রেখে দেয়? খুলে দিছে তো, কালকে রাত্রে খুলে দিছে। Bureau Report, Chini Khorang. Phuasalo Longtraigura Muslani Luaji Jagong bai Jolaibari Community Hall nogo songchajakha Retailer Meet 2025. Jati kwthar musungwi pandano chengsawi rwkha Jolaibari Bidhan Sabha ni Montri Shukla Charan Noatia. Abo hai kheno manjakha Jolaibari Block Panchayat Samiti Chairman Tapas Dotto, Longtharai Garam Masala Company ni CEO Roton Debnath, General Manager Subroto Debnath rakosong. Aboni yagulono pandao kok sanani thangwi Montri Shukla Charan Noatia sakha, garam masala swnamnani thangkhe phatar hasteni nangmani manwi khwnwi tubunani nango. A manwi khwnwi rok hasteo production khlainani kokno twiwi hasteni hukbar montri bai salaijaknai koklam hwnwi. সেটা গলি গলি মানুষের কাছে বুঝতে হবে যে ত্রিপুরার প্রোডাক্ট। যখন ত্রিপুরার কৃষকের কাছ থেকে যখন র মেটেরিয়াল আবার কালেকশন শুরু হবে, তখন আমাদের ত্রিপুরার ইকোনমি আরো গ্রোথ হবে, আর শক্তিশালী হবে। আজকে আমাদের ত্রিপুরার কৃষকের কারণে, ত্রিপুরার কৃষকের কারণে আজকে ত্রিপুরার রেভিনিউ, প্রত্যেক বছর রেভিনিউ সংখ্যা, রেভিনিউ বাড়ছে এবং বাজারও হচ্ছে। এই পরিস্থিতি আরো 10 বছরের আগে থেকে শুরু হওয়ার কথা ছিল। প্রত্যেক কৃষকরা আজকে নিজের জমি অকেজো করে ফেলে রেখে না, সবাই যার যার চাষ জমিতে সবাই জমি নিয়ে ব্যস্ত থাকে, চাষ নিয়ে ব্যস্ত থাকে। কেউ সবজি চাষ, কেউ ধান চাষ, কেউ বিভিন্ন রকমের চাষ করে থাকে। তাই আজকে এই সুন্দর একটা অনুষ্ঠান, এখানে আমাদের লংথ্রাইয়ের সঙ্গে হাজার হাজার আমাদের যুবক যুবতী বা যারা ছোট ছোট যারা দোকানদারি, আপনারাও এটার সঙ্গে যুক্ত, আপনারাও 2 পয়সা 2 টাকা আপনারাও বেনিফিট পাচ্ছে একটা প্রোডাক্ট যদি আপনারা সেল করেন, এই কমিশন পাচ্ছে। এই সত্যি খুব সুন্দর এই উদ্যোগ। আমরা সরকার অবশ্যই আমাদের সারা ত্রিপুরা রাজ্যে রতন বাবুর মতো যারা ইনভেস্টমেন্টরা যারা আছে, তাদের পিছনে আমাদের সরকার রয়েছে। সরকারের যতটুকু তাদের সাহায্য করার জন্য আমরা সরকার বিভিন্ন সময়ে আমরা আলোচনা করে থাকি যে তাদেরকে জমি দেওয়ার ক্ষেত্রে, ইন্টারেস্ট কমানোর ক্ষেত্রে এবং লাইসেন্সের বিভিন্ন ক্রাইটেরিয়া তাদেরকে সাবসিডি করার ক্ষেত্রে আমাদের সরকার অবশ্যই সেটা পাশে রয়েছে। বিগত দিনে ছিল, বর্তমানে আছে, আশা রাখছি আগামী দিনেও থাকবে। যেমন উদ্যোগ নিচ্ছে যে আগামী দিনে বাংলাদেশের আমাদের মার্কেটিং বাড়াবে, উদ্যোগ নিচ্ছে আগামী দিনে শুধু নর্থ ইস্ট না, উত্তর পূর্বাঞ্চল না, সারা ভারতবর্ষের মধ্যে প্রত্যেকটা রাজ্যের মধ্যেও আমাদের প্রোডাক্ট পৌঁছানোর জন্য এটা টার্গেট নিচ্ছে। Santribajarni simi Bikramni kokthum chini khorang. Phasal phungo khungsa malkhungo achomsa horjlai basamani koktwma patimung Khowai Sunatola Bharat Mata Club amchaio. Paithago fire service ni adongrok thangwi hor bwtharmani bai yapho phaikha horjlai. Patimungno tei amchaini lukurok sakha achomsa malkhungo horjlai basamani nugwi fire service ni adongrokno rohorjakha koktwma. Abo hai patimungni koktwma mankha hinkhe fire service ni adongrok thangwi hor bwtharmani bai yapho phaikha horjlai. Patimungno tei amchai gwnangwi srapsani bagwi nukjakha phlaka phla. ধুমা দেখে আমি মনে করছি সামনে সামনে ওটা লাগাইছে, কিন্তু আমি ওই ফায়ার এখানে যে আসলো গাড়িটা, গাড়ির কোনাতে কোনাতে আমি দেখছি এখানে সামনে প্লাস্টিকটি যে এটি গলিয়া গলিয়া পড়তেছে। এরপরে লগে লগে দেখে গাড়ির মালিক দাদার বাড়িতে গেছি, দাদার বাড়িতে কইয়া আমি আইতে আইতে দেখি দাদারও আইছে, আমরাও আইছি, আইয়া পুরা ধরে গেছে গাড়িটাতে আগুন। কিভাবে লাগছে কইতে পারো না? না, কইতে পারি না স্যার, আমি তো আইছি এদিকে, আমি তো কইতে পারি না, আমি দোকানে আসলাম। কয়টার সময় হয়েছে? একটা হচ্ছে ওই যে বাবা, আর 8টা আগে। বলতে এখন তো 8:45 বাজে, ধরো 8:30। এমন না। আমি তো জানি না কিভাবে লাগবে। আমরা অফিসে ফোন করছে, একটা মারুতি গাড়ি আগুন লাগবে। আমরা সঙ্গে সঙ্গে আইলাম, আইয়া দেখলাম এই গাড়িটা একদম দাউ দাউ করে জ্বলতেছে। আমরা যথাসম্ভব তাড়াতাড়ি করে আমরা আগুনটা নিভাইছি। আপনার আইডিয়া কি আছে? এটা তো চাইলেও তো কইতে পারে না আগুনটা কিভাবে লাগবে, যেন রাখা ছিল গাড়িটা, দুইটা গাড়ি ছিল, তো একটা গাড়ি তারা নিজেরাই ধাক্কাইয়া উত্তর দিকে আনছে, আর একটা গাড়ি জায়গাতে আছিল, তো আগুন লাগিয়ে গেছে, এটা সরাতে পারছে না। কি গাড়ি এটা? একটা তো মারুতি ভ্যান, আর একটা তো এটা। এই জায়গাটার নাম কি? সোনাতলা বাজার। Khowai ni simi Biplab ni kokthum, Chini Khorang. SFI Tripura haste committee ni twidulmung bai OBC Welfare Department Director ni thani OBC scholarship issue no twi yapharjakha deputation. Aswk deputation yapharmani jorao manjakha sodor SFI committee ni adongrok, aswk sanmung tisakha OBC student rokni scholarship dakti dakti rwjaknani bagwi. আজকে আমরা ভারতের ছাত্র ফেডারেশন ত্রিপুরা রাজ্য কমিটির একটি প্রতিনিধি দল ওবিসি কল্যাণ দপ্তরের অধিকর্তার সাথে মিলিত হয়েছি এবং আজকে আমাদের এই ডেপুটেশন দেওয়া বা ওনার সাথে কথা বলার একটাই কারণ, আমরা জানতে পারলাম যে 24-25 সালের যারা ওবিসি ছাত্ররা আছে আমাদের রাজ্যে, তাদের স্কলারশিপ, তারা বকেয়া স্কলারশিপ এখনো পায়নি। সেই কারণেই আজকে আমরা অধিকর্তা সাহেবের সাথে মিলিত হয়েছি এবং আমরা ভারতের ছাত্র ফেডারেশনের পক্ষ থেকে আমাদের দাবি ওনার কাছে আমরা তুলে ধরেছি এবং ওনাকে বলেছি যে দ্রুত এই যে ছাত্রদের বকেয়া স্কলারশিপটা মিটিয়ে দেওয়ার জন্য। এবং অধিকর্তা সাহেব আমাদের সাথে আশ্বস্ত করেছেন, আমাদের সাথে কথা বলার সময় উনি বলেছেন যে আগামী 8 থেকে 10 দিনের মধ্যে ছাত্রদের যে বকেয়া স্কলারশিপ, এটা মিটিয়ে দেওয়ার প্রসেস ওনারা শুরু করবেন এবং ভালো একটা অংশের ছাত্রদের এই 8-10 দিনের মধ্যে স্কলারশিপ মিটিয়ে দেবেন এবং বাকি যারা স্কলারশিপ পাবেন না 8-10 দিনের মধ্যে, তাদের স্কলারশিপও অতি দ্রুত তারা মিটিয়ে দেওয়ার জন্য ব্যবস্থা করবেন। এবং আমরা দপ্তরের কাছে দাবি রেখেছি, আগামী দিনে যাতে ছাত্রদের এই স্কলারশিপ নিয়ে কোনো রকমের ছাত্রদের হয়রানি না করা হয়, তার জন্য দপ্তরকে ভূমিকা গ্রহণ করতে হবে। এবং আমরা ভারতের ছাত্র ফেডারেশন মনে করি, এই স্কলারশিপের মধ্যে দিয়ে রাজ্যের ব্যাপক অংশের ছাত্ররা তাদের পড়াশোনার খরচ বহন করে এবং এই খরচের জন্য তাদের স্কলারশিপ যদি আটকে থাকে, তাহলে পড়াশোনা করবার জন্য যে টাকা পয়সা খরচা করতে হয়, তার বিভিন্ন ধরনের অসুবিধার সম্মুখীন হতে হবে। এবং আগামী দিনেও ছাত্রদের পাশে থাকার জন্য ভারতের ছাত্র ফেডারেশন যখনই সমস্যার মধ্যে ছাত্ররা পড়বে, আমাদের সংগঠন সবার প্রথম ছাত্রদের পাশে থেকে ছাত্রদের বিভিন্ন সমস্যাগুলো সমাধানের জন্য আমরা সদা প্রস্তুত থাকব। Rajakhor Agartala ni simi Pranam ni kokthum, Chini Khorang. Phasalo Sabroom thana o mob violence no twiwi khlaijakha kaisa mock drill. Aswk Sabroom thana ni OC Opu Das tei ASI Panalal Bonik ni twidulmung bai khlaijakha asalni mock drill. Tabukni jorao Tripura o mob violence kwbang wngwi tongma rokno kasunani bagwi abohai mock drill khlaijakha Sabroom thana ni twidulmung bai. এখন না মরবো। Bureau Report, Chini Khorang. Haino hai Smart City ni samungno twiwi jwngjalo klaimani kokthumsamung rwkha tongkosong lukurok. Abai hinwino kokthumsamung rwkha GB 2 motor stand amchaini lukurok. Abai kheno amchaini lukurok kokthumsamung rwkha Smart City ni mungwi swnamjakmani drain ni samung humung swnamnani bagwi lama kwchar kwcharok khurjak. Abo bai twini pipeline, gas pipeline phatiwi tongma bai jwngjalo klaikha hwnwi. Abai hinwino kokthumsamung rwkha Abhainagar amchaini lukurok. আমাদের সমস্যা হলো এই যে GB 2 motor stand, এই যে রুটটা, এই রুটের কাজের ডিস্টার্ব চলছে, রাস্তাঘাট জাম, প্রত্যেকটি খানে খানে, খানে খানে কাজের ডিস্টার্ব। রাস্তার গলির সাপ্লাই, গ্যাস, এগুলি line cut up করে করে ওরা রাস্তার আধা ডিস্টেন্স করে করে রাস্তাটি রাখতেছে। প্লাস আমাদের এই গলিটা আজকে প্রায় 25 দিন যাবতে আধা কাজ করে করে তারা কমপ্লিট করে নাই। কতদিন হইছে রাস্তাটা? এই তো আজকে 20-25 দিন। এমনি সমস্যা এই এলাকাটা, মানে ওখানে ওর এই রাস্তা কতদিন ধরে সমস্যা? আজকে তো প্রায় 5 থেকে 6 মাস, 5-6 মাস ধরে এই অভয়নগরের রাস্তার মধ্যে ডিস্টার্ব। কি সমস্যাটা কি লেগে যাচ্ছে? সারা রাজ্যের, মানে সারা আগরতলা শহরের কাজ কি একসাথে ধরে? হ্যাঁ, সারা আগরতলা শহরে একসাথে কাজ চলছে, যার ফলে ওখানে কাজ এখানে অর্ধেক, ওইখানে অর্ধেক, এই ডিসপুটের কারণে আমাদের এখানে রাস্তার কাজের এই ঝামেলা চলছে। আপনি কইছেন নি যারা কাজ করে তারা কথা বলছে? হ্যাঁ, তারা আবার সাথে বললে তারা বলে যে ওয়াটার সাপ্লাইয়ের সাথে লাইনের কথা বললে ওরা বলে যে এটা আমাদের দায়িত্ব না, এটা ওরার দায়িত্ব। কারেন্টের খুঁটিতে লাইনের ডিস্টার্ব হইতেছে, ওরা বলে এটা আমাদের না, ওরা করবে। এই মানে কেউ নিজের উপরে মানে কাজটা যে আমাদের একা গাড়ি কাজটা সবটাই একসাথে ওরা কাজ করবে, এই কাজটা ওরা করবে না, আমাদের পার্ট পার্ট কাজ। আপনার এলাকার কর্পোরেটরের সাথে কি কোনো কথাবার্তা হয়েছে? হ্যাঁ, কর্পোরেটরের সাথে কথা বলা হয়েছে। কর্পোরেটরও বলে যে ওদের হাতে সমস্ত কাজের ইয়ে হ্যান্ড ওভার দেওয়া হয়েছে। তারাও কিছু জানে না? হ্যাঁ, তারা কিছু, তারার হাতে কোনো কিছু নেই। এখন কি চান আপনার দাবির, মানে কি দাবি? আমাদের আর দাবি কি চাই? এখন তো রাস্তা মোটামুটি কমপ্লিটের পথে, অনেক কাজ, এগুলা কাজ আমাদের এই যে গলি রাস্তাটা দিয়ে আমরা আজকে এক মাস যাবতে ডিস্টার্ব করতেছি, এটা প্রতি সপ্তাহ যাতে কাজটা কমপ্লিট করে দেওয়া হয়। Rajakhor Agartala ni simi Pranam ni kokthum chini khorang. Phaisalo kaisisa sanmungno twiwi Sara Bharat Ganatantrik Nari Samiti ni luajijakma bai West District DM ni thani deputation yapharjakha. Abo hai kheno koktwma thumnairokni bwskango kok sanani thangwi borokni samungno twiwi sakha Sara Bharat Ganatantrik Nari Samiti ni adongjwk song. আমরা actually DM সাহেবের কাছে আমরা পশ্চিম জেলা কমিটির পক্ষ থেকে, চারটি মহকুমা নেতৃত্বরাও আছে, আমরা ডেপুটেশন দিতে এসেছি। আমাদের সারা ভারত গণতান্ত্রিক নারী সমিতির পশ্চিম জেলা এলাকার নারীদের যে অর্থনৈতিক সমস্যা এবং মাইক্রো ফিন্যান্স কোম্পানিগুলির কাছ থেকে তারা অতিরিক্ত হারে সুদের কারণে যে ঋণ গ্রহণ করেন, এর ফলে তাদের প্রচণ্ড দুর্দশার মধ্যে কাটাতে হচ্ছে। কারণ অতিরিক্ত সুদের কারণে তারা ফেরত দিতে পারে না, সুদ সহ তাদের যে ঋণটা তারা ফেরত দিতে পারে না। তখন দেখা যায় কি, তারা এই ঋণটাকে শোধ করার জন্য আরেকটা micro finance company থেকে তারা ঋণ গ্রহণ করে। এতে তাদের জীবনে অর্থনৈতিক সমস্যা প্রচণ্ডভাবে নেমে এসেছে। তারা কেউ কেউ দেখা গেছে যে এই ঋণ শোধ করতে গিয়ে আরেকটা ব্যাংক থেকেও, নন ব্যাংকিং যে ফিনান্সিয়াল যে কোম্পানিগুলি, তাদের কাছ থেকে ঋণ নিচ্ছেন। এতে তাদের যে ছোট ব্যবসা করার জন্য, ক্ষুদ্র ব্যবসা করার জন্য তাদেরকে যে ঋণ দেওয়ার কথা, আমাদের ভারতীয় সংবিধানে কথা আছে যে গরিব এবং নারীদেরকে, যারা প্রান্তিক অংশে নারী এবং পুরুষ, তাদেরকে অর্থনৈতিকভাবে স্বাবলম্বী করার জন্য তাদেরকে যে কেন্দ্রীয় সরকার এবং রাজ্য সরকারের অনেক প্রকল্প আছে, কিন্তু সেইগুলি দেওয়া হচ্ছে না। এই জন্য তাদের বাধ্য হয়ে, কারণ ব্যাংক থেকে যদি ঋণ নিতে হয় তাদের জামানত ইত্যাদি লাগে, ফলে তাদের পক্ষে নেওয়া সম্ভব হয় না বা তারা পান না ঋণ। এর ফলে তারা বাধ্য হয়ে মাইক্রো ফিন্যান্স কোম্পানিগুলির কাছে যান এবং তাদের অতিরিক্ত সুদ ফেরত দিতে না পেরে তারা নিজের ঘরের জিনিসপত্র বিক্রি করতে বাধ্য হন। এই অবস্থার মধ্যে তারা বারবার আমাদের জানাচ্ছেন, আমাদের সদর মহকুমা কমিটি একটা সেমিনার করেছিল নারীদের সঙ্গে মত বিনিময় করার মাধ্যমে। তখন দেখা গেছে যে নারীরা অত্যন্ত কষ্টের মধ্যে কাটাচ্ছেন, তাদের ছেলে মেয়েদের শিক্ষা দীক্ষার ব্যবস্থা করতে পারে না, তারা যে ছোট ব্যবসা করে অর্থনৈতিক অবস্থা ফেরাবে তাও পারে না। এবং এই অবস্থার মধ্যে তারা, আমরা দেখেছি যে নারীদেরকে অর্থনৈতিকভাবে স্বাবলম্বন করার কথা বলেও কিছুই করা হচ্ছে না। এই জন্য আজকে আমরা ডিএম সাহেবের কাছে এসেছি, উনি নেই। এডিএম সাহেবের কাছে আমরা ডেপুটেশন দিয়ে বলবো, আমরা 11 দফা দাবি নিয়ে আজকে আমরা 13,000-এর বেশি গণস্বাক্ষর সংগ্রহ করে এই চারটা মহকুমা এলাকা থেকে আমরা গণস্বাক্ষর সংগ্রহ করে ওনার কাছে আমরা জমা দেব। উনি যেন, ওনার মাধ্যমে আমরা এই দাবিগুলো পাঠাবো, 11 দফা দাবি, যে তাদের অবস্থা ফেরানোর জন্য আপনারা আন্তরিক উদ্যোগ নেন এবং তাদের মাধ্যমে আমরা ঊর্ধ্বতন কমিটির কাছে আমরা এই দাবিগুলো পাঠানোর জন্য আজকে ডেপুটেশন দিতে এসেছি। Rajakhor Agartala ni simi Pranam ni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. Saboni nwng Agartala? Saboni nwng Bishramganj? Saboni nwng Kanchanpur? O patimungno twino tungphlajak hasteni thwngkwrwng tongkhor. Phiyaba nangmani jorao rwjaknai phirokmung. Kok sanai holong, cherok hoknai hasteni hapung hathai. Choiwi nai tongdi norok Chini Khorang. একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি।